ଶରଙ୍ଗର ପାଦ ବିଡରେ ବସିବାନ ବନ୍ଦେ ପ୍ରଭୁ ସାହାଯ୍ୟ କରିଛନ୍ତି ସେଥିପାଇଁ ଧନ୍ୟବାଦ। ଏରୋଜୁ ରାତ୍ରି ବେଳା ଦେଉନି ଏକ ସନ୍ନିଧିଲୋ ମରଲା କଲିସି ଦେଉନି ଏକ ବାକ୍ୟ ଧ୍ୟାନିଚଡାନିକି କୂଚୋଡାନିକି ଅଚିନନ୍ଦକୁ ଦେଉନି ବନ୍ଦନାଲୁ। ଗୋଟେ ଦିନ ବି ପ୍ରଭୁ ଆମ ମାନଙ୍କ ପାଇଁ ଦେଇଛନ୍ତି। ଇ ଏକ ରୋଜୁ କୁଡ ଦେଉଡୁ ମନକି ଇଚି ଉନାରୁ। ଏ ମିଟିଙ୍ଗ ରେ ଯୋଗ ଦେଇଥିବା ସମସ୍ତଙ୍କୁ ପ୍ରଭୁ ଯୀଶୁ କ୍ରିଷ୍ଣଙ୍କ ନାମରେ ମୋର ଆନ୍ଦ୍ରିୟ ପ୍ରେଜ ଲର୍ଡ। ଇ ଅନଲାଇନ୍ ମିଟିଙ୍ଗ ଲୋ କଲିସି ଅଛି ଏକେବିଞ୍ଚିନ ପ୍ରତି ଓକଲକୁ କ୍ରିସ୍ତେ ସୁପେରଟ ବନ୍ଦନାଲୁ। ପ୍ରଭୁ ଆପଣ ମାନଙ୍କୁ ବାହୁଲ୍ୟ ବାରି ଆଶୀର୍ବାଦ କରନ୍ତୁ। ଦେବିଡୁ ମି ଅନ୍ଦର୍ନି କୁଡ ଅତି ଅଧିକ ମୁଗ ଆଶୀର୍ବଦିଞ୍ଚନ ଗାକ। ବାଇବଲ ର ବାକ୍ୟ ଆପଣ ମାନଙ୍କର ଜୀବନକୁ ପରିବର୍ତ୍ତନ କରନ୍ତି। ବାଇବଲ ଲୋ ଉନ୍ନ ವಾಕ್ಯಾಂಶಾಲು ಮೀ ಜೀವಿತಾನಿ ಪೂರ್ತಿ ಮಾರ್ಪು ಲೋಕಿ ತೀಸ್ಕು ವೆಲ್ತಾಯಿ ಸತ್ಯಕ್ಕೆ ಲಾಗಿ ಮೂ ಪ್ರಭುಗೆ ಧನ್ಯವಾದ ಕರೆ ಅಂದ ಗುರಿಂಚೆ ನೀನು ದೇವನಿಗೆ ನೀನು ಕೃತಜ್ಞತಾ ಸ್ತುತುಲು ಚೆಲ್ಲಿಂಚುಕೊಂಡುನಾನು। ಕಲ್ಲಿ ರಾ ಕಲ್ಲಿ ದೂ ದಿನ ದೊರಕಿದ ಗೊಟ್ಟ ವಿಷಯ ಮೆಚ್ಚಿಂದ ಕೊರಚು ರೆಂಡು ರೋಜುಲ ನಿಂಚಿ ಮನಮು ಒಕೇ ವಿಷಯಾನ್ನಿ ಮನ ನೇರ್ಚುಕೊಂಡು ವಸ್ತುನಾಂ। ಅದೇ ಎಬ್ರಿ ಪತ್ರಿಕ 11:32-34 ಪರ್ಯಂತ ಎಬ್ರಿ ಪತ್ರಿಕ 11:32-34 ವರೆಗೂ ಮನ ನೇರ್ಚುಕೊಂಡು ವಸ್ತುನಾಂ। ಎದಿ ಲಕ್ಕ ಜಾಯಿಚಂದಿ ವಿಷಯ ಅಕ್ಕಡ ರಾಯಬಡಿನ ಮಾಟಲು ಮಾಟಲು ವಿಶ್ವಾಸರೇ ಗಿದಿಯೋನ್ ವಿಶ್ವಾಸಮು ದ್ವಾರ ಗಿದಿಯೋನು ಅನ್ಯ ಸೈನ್ಯ ಲೋಕಮಾನಕ್ಕೆ ವಿತ್ತಡಿ ಕೊಲೆ ಅನ್ಯ ಸೈನ್ಯಲನ್ನು ಅಂದ್ರೆ ಶತ್ರು ಸೈನ್ಯವುಲನ್ನು ಸೈನಿಕುಲನ್ನು ಏನ್ ಜೇಸಾರು ಪಾಲಿ ಪಾರಿ ವೇಸಾರು ತೋಲಿ ವೇಸಾಡು ವಿತ್ತಾಡಿದ ಕೊಲೆ ಆ ಸೈನ್ಯವು ಆಯನ ವ್ಯತಿರೇಕಂಗಾ ನಿಲಬಡಿ ಓಡಿ ಓಡಿಪೋಯೇಟಟ್ಟುಗಾ ಜೇಸಾಡು ಅಲೆ ಸೈನ್ಯದೊಳಕು ವಿಶ್ವಾಸ ದ್ವಾರ ಗಿದಿಯೋನಿ ವಿತ್ತಾಡಿ ಕೊಲೆ ಅಂತೇ ವಿಶ್ವಾಸಮು ದ್ವಾರ ಸೈನ್ಯಮುಲನ್ನಿಟ್ನಿ ಕೂಡ ಗಿದಿಯೋನ್ ಏನ್ ಜೇಸಾರಂಟೇ ಪಾರಬೋಯಿಂಚಾಡು। ಅದೇ ಅದೇ ರಾತ್ರಿ ಅಪ್ಪಡ ಮನೆ ಜಾಣಿ ವರಚ್ಚಿ ಅದಕ್ಕೆ ಈ ರೋಜು ರಾತ್ರಿ ವೇಳ ಮೀರು ಕೂಡ ತಿಳಿಸ್ಕೋವಾಲಿ ಅವ ಗಿದಿಯೋನ ಹೃದಯ ವಿಶ್ವಾಸ ಜಾತವಾನ ಮಂದಿ ಗಿದಿಯೋನ ಹೃದಯಮುಲ ವಿಶ್ವಾಸ ಅಧಿಕಮುಗಾ ರಾವುಟಕು ಪ್ರಭು ತಂಗರಕು ವಿಭಿನ್ನ ಬರಗಾರ ಕಥಾ ಕಹುತ್ತೆ ದೇವುಡು ತನಕಿ ಚಾಲಾ ರೀತಿಗ ಮಾತ್ಲಾಡಿನಟ್ಗ ಮನಂ ಚೂಸುನಾಂ। ಬೈಬಲ್ ಲೇಮೆ ದೇಖಲು ಗೊತ್ತ ಗಲ್ಲಿದೆ ನೆನ್ನಟ ದಿನಾನ ಮನಂ ಬೈಬಲ್ ಲೋ ಚೂಸಾಮು ಗಿದಿಯೋನ ವಾಸ್ತವರೆ ಗೊಟ್ಟಿ ವೀರು ಗಿದಿಯೋನ್ ಗುರಿಂಚಿ ಚೆಪ್ತೆ ಗಿದಿಯೋನ್ ವಾಸ್ತವಂಗ ಒಕ ಪಿರಿಕಿವಾಡು ಆ ವೀರು ಗೊಟ್ಟೆ ಮನುಷ್ಯರ ಹೃದಯ ಕೀ ಪ್ರಕಾರ ವಿಶ್ವಾಸ ಜಾದವ ಹುಚ್ಚಿ ಬೋಲಿ ಆಮೇಲೆ ಶುಣುಚು ಅಂದಕ್ಕೆ ಪಿರಿಕಿವಾಡಿ ಜೀವಿತಮುಲೋ ವಿಶ್ವಾಸಮು ಎಲಾಗ ಸಮೃದ್ಧಿ ಲೋಕ ವಚ್ಚೇದು ಲಭ್ಯ ಪೆರಿಗೆ ವಚ್ಚೇದಿ ಅನ್ನೋದು ಮನಂ ತಿಳಿಸ್ಕೊಂಡಾಂ। ತಮ್ಮೇ ಗಿದಿಯೋನ್ರ ಜೀವನ ಮೂ ಸಾತಟಿ ವಿಷಯ ಕಹುತ್ತಿಲೆ ನೇನು ಗಿದಿಯೋನ್ ವಿಷಯಮು ಜೀವಿತಮುಲೋ ಪಿರಿಕಿತನಾನಿಕಿ ಸಂಬಂಧಿಸಿದ ಏಳು ವಿಷಯಾಲು ಚೆಪ್ಪಾನು। ಗಿದಿಯೋನ್ರ ಜೀವನ ರೇ ಭಯ ಲಾಗಿಬಟ್ಟ ಸಾತಟಿ ವಾಕ್ಯಮು ಕಲ್ಲಿ ಅಪ್ಪಣ ಮಾನಕು ಕಹುತ್ತಿಲೆ ನೆನ್ನಟ ದಿನ ನಾ ಏಳು ವಾಕ್ಯಾಲು ನೇನು ರುಜುಪರ್ಚಿ ಚೂಚಾನು ಚೂಪಿಂಚಾನು ಆಯನಕಿ ಭಯಮು ಕಲಿಗೇಟಟ್ಟುಗಾ ಪಿರಿಕಿತನ ಉಂಡೇಟಟ್ಟುಗಾ ಚೂಪಿಂಚಾನು। ಗಿದಿಯೋನ್ ವಾಸ್ತವರೆ ಗೊಟ್ಟ ಡೊರಿವಾ ಲೋಕ ಒಕ ಭಯ ಹೀರು ಪಿರಿಕಿಬೋಡಿಲಾ ಉನ್ನವಾಡೇ ಗಿದಿಯೋನು ಅನ್ನದಿ ಮನವು ಚೂದ ಚೂಡಗಲಿಗಾವ್ ಅದೇ ಶಿಷ್ಯ ಜೀಸುಂಗರ ಶಿಷ್ಯ ಮಾನೇವಿ ಸಗಿ ಪ್ರಕಾರತಿಲ ಅದೇ ರೀತಿಗ ಯೇಸು ಕ್ರಿಸ್ತು ವಾರಿ ಯೊಕ್ಕ ಶಿಷ್ಯುಲು ಕೂಡ ಇದೇ ಪಿರಿಕಿತನ ಉನ್ನವಾರು ಭಯಪಡೇಟಟ್ಟುಗಾ ಉಂಡೇವಾರು। ಯೇಸು ಕ್ರಿಸ್ತಕು ಕ್ರೂಶಾರ್ಪಿತ ಶತ್ರು ಮಾನೆ ದೊರುಚಂದಿ ಬೋಲಿ ಜಾಣಿಲಾ ಸಮಯದ ಯೇಸು ಕ್ರಿಸ್ತು ವಾರಿನಿ ತನ್ನ ಶತ್ರುವುಲು ಪಟ್ಟುಕುನ್ನಾರು ಅನ್ನದಿ ತಿಳಿಸ್ಕೊನೇಸರಿಗೆ ಸೇಮಾನ ಸಮಸ್ತ ತಕ್ಕು ಚಡಿಕಿರಿ ಗೊಲಾ ಬೋಲಿ ಬೈಬಲ್ ಲೆಕ್ಕ ಬೈಬಲ್ ಚೆಪ್ತನದಿ ಶಿಷ್ಯರು ಅಂದರೂ ಕೂಡ ఆయనని విడిచి ఒంటరి చేసి వెళ్ళిపోయారు అన్నట్టుగా రాయబడింది। తాపరే పీతరవి జీసుకు ఒసిహార కొలే అంత మాత్రమే కాదు పేతరు కూడా యేసు క్రీస్తు వారిని తెలియదు ఎరగట్లేదు సంబంధం లేదని కూడా చెప్పాడు। అంటే తన హృదయంలో కూడా పిరికితనం అన్న స్వభావం ఉండేది। పెంటికోస్ దినం ఉపస్థిత హొందే అంటే పెంటికోస్ దినము వచ్చేసరికి వారందరూ కూడా బలవంతులయ్యిరి ఆత్మరే పరిపూర్ణ ఎలా సమరి అమానంగరోస్ కొత్త బదులయ్యోలే భాష బదులయ్యోలే తంగరో భీరు స్వభావ చాడిగోలే అంటే ఆత్మాభిషేకములో నిండిపోయేసరికి వారి పిరికితనము దూరమైపోయి దేవుని కొరకు విశ్వాసముతో భయము లేకుండా దేవుని ప్రకటించే వారిగా ఈ శిష్యులు మారిది। ఏమానే కోణ వచ్చి సేమాన కోణకుండా భాష బదులయ్యోలే సేమాన వారి యొక్క మాటలు భాషలు మారిపోయినాయి తంగర దర్శన బదులయ్యోలే అంత మాత్రమే కాదు
వారికి కలిగిన దర్శనం కూడా మారినాయి ఎడా ప్రేరిత పుస్తకం 1వ అధ్యాయం 18వ పడిలే సే ము కైవట సబ జాని పారంది అపోస్తల క్రియ మొదటి అధ్యాయం నుంచి మీరు చదువుకెళ్తే దాని వర్ణన మీరు చూడగలుగుతారు స్టెఫాన్ గారు ఉపరే పొత్తుర పొక్కైవా సమరే స్వర్గ కొనై దొక్కిలే స్టెఫాను అన్న దేవుని యొక్క సభ్యుడికి రాళ్ళతో కొట్టి చంపుతున్నప్పుడు కూడా ఆయన వేదన పడకుండా దుఃఖపడకుండా పరలోకం వైపు తేరి చూశారని రాసున్నాడు అరే శతవలే ఈ సింహాసనం పక్కన యేసు ఠియాయి వాట దెకిన అప్పుడు సింహాసనం ఎదుట దేవు యేసుక్రీస్తు వారు నిలబడి ఉన్నది ఆయన మరణించేటప్పుడు చూడగలిగాడు అవర సేమానంగర స్వభావ బోధలే ఉండాలి ఇప్పుడు చూడండి వారి శిష్యుల యొక్క స్వభావములో ఎంత మార్పు వచ్చింది ఆయన సేమానే భీరుతివా లోకవాని అబే కొణ వచ్చి శక్తిశాలి అయ్యగల ఇప్పుడు చూడండి పిరికి వాళ్ళుగా జీవించిన ఈ శిష్యులు ఇప్పుడు చూడండి పిరికితనాన్ని వదిలి బలవంతులుగా జీవించేటట్టుగా చూస్తున్నారు సేవన పాఠశాట నోతిబలోగ పామర వారు చదువులేని పామరలుగా ఊరోలు చెప్పినప్పుడు పీతరు వాక్య ప్రచారకుల సమరి సేవన పొదరుచుని ఈ జ్ఞాన కోటరు పావిచ్చు అప్పుడు పేతరు వాక్య పరిచర్య చేసినప్పుడు ఊరిలో ఉన్నవారు చెప్తున్నది ఇలాంటి శ్రేష్ట జ్ఞానము నీకు ఎక్కడి నుంచి లభించింది వారు భాష బదులయ్యోల అంటే దాని అర్థము వారి పలికిన భాషాంతరం కూడా మారింది తంగ్ర శక్తి బదులయ్యోల వారి జీవితంలో ఉన్న శక్తి మారినాయి దర్శన బదులయ్యోల వారి జీవిత దర్శనం మారినాయి భాష గుడిక బదులయ్యోల వారి భాషలు మారినాయి తంగ్ర సేవ బదులయ్యోల వారి సేవ పరిచర్య మారినాయి అది రాత్రి ముఖైవర అర్థం ఈ రోజు రాత్రి నేను పలికిన మాట అపరంగర జీవనర పవిత్రాత్మ పవర్ దర్కార నీ జీవితంలో కూడా పరిశుద్ధాత్మ యొక్క అభిషేకముతో ఉన్న పవర్ కావాలి ఆ సే పవర్ తిలే తుమరో సేవా బోర్లియై జు ఆ పవర్ నీవు కలిగేసరికి పొందుకునేసరికి నీ సేవా పరిచర్య మారిపోద్ది అలే అమే అది బ్యాస్ గిదియోను అడకు అమే ఆశీవా అందుకే మనము చదువుకుంటున్న గిదియోను యొక్క జీవితానికి మనం తిరిగి వద్దాం గిదియోనుకు ర బిషక్ చిందా కరువా సమయరే గిదియోను యొక్క విషయాన్ని మనం నేర్చుకొని వచ్చేసరికి గిదియోనుకి ఈశ్వర కే కత్తటి వాక్య కొయ్యటమే దేకి వారొచ్చి గిదియోనుతో దేవుడు కొని మాటలు పలికేది మనము ఏం ఏం చేయాలి చూసుకోవాలి సే వాక్య అప్పుడు చింటకి దెక్కలేక జనా పడి ఆ వాక్యం మీరు కొద్దిగా చదివితేనే తెలుస్తుంది బిజార కర్తర పుస్తకం న్యాయాధిపతులకు పుస్తకము 6వ అధ్యాయం 12వ పదం దేకొందు 6వ అధ్యాయం 12వ వచనం చదవండి దేవుడు గిదియోన్ని పిలిచే పలికే మాటలు చూశాడా పరాక్రమశాలి మహావిక్రమశాలి పోలి తక్కు డాకుచుంది పరాక్రమైన బలాఢ్యుడా అని దేశయ్య దేవుడు గిదియోన్ని పిలుస్తున్నారు అలా దేకు గిదియోనుకు ఈశ్వర నాకు జయ విక్రమశాలి చూసారా గిదియోన్ని దేవుడు పిలిచే పలికే మాటలు చూసారా పరాక్రమశాలి అయిన బలాద్యుడా ఏమిది కానీ ఈశ్వర డాకివార కారణ తార ఎగార పదరి లెక్క ఎందుకు దేవుడు గిదియోన్ని పరాక్రమశాలి అయిన బలాద్యుడా అని పిలిచారో అన్న విషయం గురించి ఉన్న వర్ణన 11వ వచనంలో ఉంది జటిల కథ ఇచ్చింది అక్కడ రాయబడి ఉన్నది ద్రాక్ష కుండర పొచ్చరే ధన గోధుమ ముడుచుంది ఆయన ఏం చేసానే గానుగు చాటున ఉండి ధాన్యము ఆడించుకుంటున్నది చూచి దేవుడు ఆయన నలా పిలిచారు అదే కారణం తందరసే కామకు దక్కిరియాకొచ్చింది దేవుడు ఎందుకు ఆయనని బలాఢ్యుడా పరాక్రమశాలి అని పిలిచిన కారణం ఏంటంటే తన పని చేసే విధానము చూసేసరికి అలా దేవునికి పిలవ అనిపించింది అదే తుమే ఏ తార బాక్యరో సంగిని కొట్ట బాక్యం దక్కివా అక్కడ ఒక్కసారి మనం ఒక మాట చూద్దాం ఏ బాక్యరో 8 లక దచ్చి గిద్దోము దేశో 22 అధ్యాయరో సామెతల గ్రంథం 22వ అధ్యాయములో 29 కి పొడందు 29వ వచనం చివరి వాక్యం 22 29 29 మే జీ కౌనసిల కో అపనా వ్యవసాయరో తత్పరె దొక్కుచో ఓ రాజమన్న కో సంబోధియా తుంబే జీ కౌనసిల కో కు తా అపనా వ్యవసాయరే వ్యవసాయన దొక్కుచో వ్యవసాయన ప్రవర్తిననలే క్రియరు
വ്യവസായം ഠീകല്ല അത് വ്യവസായം എന്ന് പറഞ്ഞ പണി ഡു യു സീ എ മാൻ സ്കിൽഡ് ഇൻ ഹിസ് വർക്ക് ഹി വിൽ സ്റ്റാൻഡ് ഇൻ ദ പ്രസൻസ് ഓഫ് ദ കിങ്സ് He will not stand in the presence of unknown men. ఏ ఏ ఏ తేటి లఖదాయి చంద కోణం ఎక్కడ రాసిన వాక్యం చూసారా అపన వ్యాపారయ ఉత్పత్తర కొరుదు అపన వ్యాపారయ ఉత్పత్త కరువ వ్యక్తి తన సొంత పనిలో శ్రేష్టత కలిగిన మనిషి అరే గిడియన్ కోణ కొరుచంది గిడియన్ ఇప్పుడు ఏం చేస్తున్నాడు కారణం ఇంకా కామరు ఆయన సొంత పనిలో చేసేటప్పుడే దేవుడికి దియోన్ని పిలుస్తున్నది విక్రమశాలి అందుకే దేవుడు ఆయన పనిని చూసి ఆయన పనికి ఇచ్చే శ్రేష్టతను చూసి పరాక్రమశాలి అయిన బలార్జుడా ఆజి రాత్రి తుమకు ఈశ్వర తుమర కామ దేకిరి తుమకు శిబిది డాకివో ఈ రోజు దేవుడు నీ పనిని చూచి కూడా ఇలాగే పిలవాలి అప్పుడు మానంకర కామ దేకివోసే ఆయన నీ పనిని చూచే దేవుడే విశ్వాసర తక్కు బోడబాప ఈశ్వర తక్కు ప్రథమర కొట్టే పదద కొగుతులే ఏ విక్రమశాలి అందుకే పిరికితనము గల గిదియోని యొక్క విశ్వాసాన్ని పెంచడానికి దేవుడు పలికిన మొదటి పదమే పరాక్రమశాలి అయిన బలాద్యుడా అయ్యలే తారో దుద్యో ఈశ్వర తక్కు కొయ్యవట తుమ దేకందు రెండోదిగా దేవుడు ఆయనకి చెప్పిన మాట చూడండి అలా కోణ సడ తుమ 14 పద దేకందు 14వ వచనంలో చదవండి హలో చాలు చాలు అపనా ఎహి బోడోరే జాయి మిదియాన్ మస్తు నా తా ఊపర కొట్ట పాకి వచ్చి అక్కడ ఒక మాట స్పష్టంగా రాయబడి ఉన్నది అంటే ఏ దేవుడు ఆయనని తేరి చూశారు ఒకసారి కూడా 14 అతని తట్టు తిరిగి చూశారు దేవుడు అతని తట్టు తిరిగి చూశారు అన్న పదం ఉందా ఒనాయి దక్కిలే మొలి కోయలే ఆయన తట్టు తిరిగి చూచారు అన్న పదముందా అలా ముక్కొయ్యవారు అర్థం నేను చెప్పొచ్చిన అర్థం ఏమనగా ఈశ్వర కోణపై తక్కువ అనాయి దక్కిలే ఎందుకు దేవుడు ఆయనని చూశారు అది ఆ దేక్కి వారు కొట్ట ఉద్దేశం వచ్చి గిదియోన్ని దేవుడు చూసేదానికి ఒక కారణం ఉంది ఈశ్వర పీతర్కి సిమిది కొట్టే దిన దక్కిలే ఒకసారి పేతరును కూడా దేవుడు అదే రీతిగా చూచారు కోణ పీతర ఈశ్వరకు సిగార కొలే పేతరు ఒకనాడు యేసయ్యని తెలియలేదని చెప్పి చెప్పుకున్నాడు కుక్కడ డాకిలే తిని తరే ఆ సమయంలో ఏమైంది కోడి 3 సార్లు కూచారు కుక్కడ తిని తరే డాకి వాసమరే ఈశ్వర పీతర కొనై డాకిలే అంటే కోడి 3 సార్లు కూసేసరికి వెంటనే యేసయ్య పేతరును ఒక చూపు చూచారు ఆ చూఆ దేకి వారు అర్థ కోణం ఆ చూచిన చూపుకున్న అర్థం ఏంటి ఆ తారా హృదయ పిత్తరే పేతరు యొక్క హృదయం లోపల ఆ తారా సబ్ బహుశ అంటే భవిష్యత్ కాలములో పేతురు ఏం చెయ్యబోతున్నాడో అన్నది ఆ చూపులో కనిపిస్తున్నది అలా ఈ తిని త్వర తక్కువ సిగార కరువలోగా 3000 లోక వరకు వాక్య ప్రచార కొని మనమర్తన కరు అప్పై జావుచ్చి బోలి ఈశ్వర దక్కిలే అంటే యేసయ్య ఆ పేతరుకు చూచిన ఆ చూపులో భవిష్యత్ కాలములో ఈ 3 సార్లు యేసయ్యని తెలియదు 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 అని పలికిన ఇదే పేతరు 3000 మంది ప్రజల సమక్షమున నిలబడి వాక్య పరిచర్య చేసి వారిని మారు మనసులోకి నడిపించే విధానాన్ని 3000 మంది ప్రజలను మారు మనసుతో సంఘం లోపల చేర్చే ఒక విధానాన్ని దేవుడు ఆ చూపులో చూచారు అందుకే దేవుడు కూడా నిన్ను తేరు చూచేది ఇలాగే సమూయేలు పుస్తకం 8 లెక్క చేయించి సమూయేలు గ్రంథానికి ఒకవేళ వస్తే ఇలా రాయబడి ఉంది మనుషులు బాహ్య రూపాన్ని చూస్తారు ఈశ్వర భిత్తర దేకొచ్చును కానీ దేవుడు మన అంతరంగములను ఎరిగిన వాడు రాత్రి ఈశ్వర తక్కు దేకొచ్చుంది అన్నాయి అందుకే ఈరోజు తెలుసుకో దేవుని బిడ్డ నిన్ను తేరు
వేరి చూసే దేవుడు అది ఈశ్వర తమకు దేకి వారు కూడా ఉదాసరయ్యాయిచి నిన్ను దేవుడు చూసే దానికి ఒక కారణం ఉంది నతనేలు చలి చలికిరి యేసుదరుని కట్ట కస్సల ఒకసారి నతనేలు యేసయ్య దగ్గరికి నడిచి వచ్చేటప్పుడు సత్తవేళ ఈశ్వర దక్కు దక్కిరి కోయలే అప్పుడు యేసయ్య నతనేలు వైపు చూచి ఇలా చెప్పారు సే ఇశ్రాయేలియో ఈయన సాక్షాల్ ఇశ్రాయేలియుడు అంగట్టారా చోళో నై బలు కోయలే ఆయనలో ఏ కపటము లేదు అప్పుడు నతనేలు యేసయ్యతో ఒక ప్రశ్న అడిగాడు తుమే మొత్త కెవదానిచంది ఏవా నీవు నన్ను ఎప్పుడు చూచావు అపశతవళ తీసుకోలే అప్పుడు యేసయ్య చెప్పిన మాట ఏంటో తెలుసా టింబిరి గచ్చర పక్క టింబిరి గచ్చర తొలే బసువా సమరు తుమకు దక్కలే అంటే నీవు అంజూరుపు చెట్టు కిందన కూర్చున్నా లేకపోతే అంజీరుపు చెట్టు సాటున కూర్చున్నప్పుడే నేను నిన్ను చూచాను నతనేలు అని యేసయ్య చెప్తున్నారు కూర్చుండేటప్పుడే దేవునికి తెలుసట తర కొట్టి చరిత్ర వచ్చి దీని వెనకాతల ఒక చరిత్ర ఉంది యోధుల ఒక మతస్థములో ఒక మగపిల్లాడు జన్మిస్తే ఆ జన్మ ఆ దిన సేమాన తంగర జమ్మి నోల కేతర్ర కొట్టే టిబ్బిరి కత్తలకొయ్యబో ఆ పిల్ల మగపిల్లాడు జన్మించినప్పుడు ఏం చేస్తాడో తెలుసా ఆ ఇంట్లో ఉన్న నాన్న వాళ్ళ తోటలో గాని ఇంటి దగ్గర గాని ఒక అంజూర్పు చెట్టుని ఏం చేస్తారు నాటుతారు అలాగా ఈ కుర్రవాడు పెరిగొచ్చినట్టుగా ఈ చెట్టు కూడా పెరిగొద్ది అలాగే తన కొడుకు కూడా పెరిగొస్తాడు పన్నెండో సంవత్సరం వచ్చేసరికి ముందు రావడో పన్నెండో సంవత్సరం వచ్చేసరికి ఆయనని దేవాలయానికి తోడుకు తీసుకెళ్తాడు పంచ పుస్తక మోసే కాక ఐదు గ్రంథాలు పంచ గ్రంథాలు ఆది ఆది నుంచి నిర్గమాకాండం వరకు ఐదు పుస్తకాలు కంఠస్థంగా చెప్పాలి అదే ముందు సమర్పణ కొని దాని తర్వాత దేవాలయంలోకి వెళ్లి సమర్పించిన తర్వాత తర్వాత నాన్న ఈ అంజూర్పు చెట్టు సాటున తీసుకొచ్చి నిలబెడతారు ప్రార్థన తర్వాత నాన్న కొడుకు కంటారు నాన్న ఎక్కడే నీవు రావాలి బైబిల్ చదవాలి ప్రార్థన చేయాలి నీ ఆత్మిక జీవితాన్ని పెంపి పెంచడానికి ఇక్కడికి రావాలని చెప్తారు అందుకే యూదులకు అనుభవం అనుసరించి నతనేలు కూడా అదే చెట్టు కింద వచ్చి ఆత్మిక తట్టులో ఎదగడానికి ప్రయత్నం చేసుకున్నాడు అందుకే యేసయ్య నతనేలుతో చెప్తున్న మాట నీ మంజూరుపు చెట్టు కింద కూర్చొని ఆత్మిక తట్టులో ఎదుగుతున్నప్పుడే నిన్ను చూశాను ఇంకొక ఆత్మీయ అర్థ దాటారు అందులో ఇంకొక ఆత్మిక మర్మం ఉంది ఆదాము అవమాన చెట్ట గచ్చర పొత్తర లుచిక రోతులే ఆదాం హవ్వలు పాపం చేసిన తర్వాత చెట్టు మారు ఎనకాతల దాగున్నారు అదే అంజూరుపు చెట్టే చెత్తగల ఈశ్వర కొయ్యవర అర్థం అయితే దేవుడు చెప్పిన ఒక అర్థము తుమరా బడబాప్ప గచ్చర పొచ్చర తివా సమేరము తత్త దక్కిలే ఈ తాతగారైన ఆదాము చెట్టు సాటున దాగున్నప్పుడే నేను నిన్ను చూచాను అది రాత్రి కొయ్యవర అర్థం అలాగే తీరు రాత్రి నేను చెప్పాను ఇది ఆత్మకు వనాయి దక్కివర కారణం దేవుని దేవుడు చూచే కారణమే మనగా ఈశ్వర తక్కు వనాయి దక్కికి కోణ కొగిలే దేవుడు ఆయనని తేరి చూచి ఏం చెప్తున్నారు గిదియోనుకు కొగుచుంది గిదియోనుతో చెప్పేది చౌదవ పదం దక్క 14వ వచనం చూడండి చోదారు 14వ పదం న్యాయాధిపతుల పుస్తకం విచారకర్త న్యాయాధిపతులు 6:14 ఈ బలర తుమే జా ఇదే బలముతో నీ వెళ్ళు పరాక్రమశాలి అయిన బలాఢ్యుడా అని దేవుడు పిలిచారు పిలిచిన తర్వాత నీకు ఇప్పుడున్న
ఈ బలముతోనే నీవు బయలుదేరు ఆ బలరే ఈశ్వర తమకు కూడా బలదావో అంటే దేవుడు నీకు ఇచ్చిన ఒక బలం ఉంటది కదా సే బలరే తుమే జావో ఆ బలముతో నీవు బయలుదేరు ఆజ రాత్రి ఈ రోజు రాత్రి వేళ ఈశ్వర తక్కు దుద్యకౌత కోవుచుంది దేవుడు ఆయనతో రెండో మారు చెప్పేది ఈ బలరే జావో ఈ బలముతో వెళ్ళు ప్రథమ తక్కు ఈశ్వర కోవుచుంది మొదటిగా దేవుడు ఆయనతో చెప్పేది ఏ విక్రమశాలి పరాక్రమశాలి అయినా ఆ దుద్యరే తక్కు నాకు కోవుచుంది రెండోది ఆయన కొరకు ఉపయోగించపదము ఏ బలరే జావో బలాద్యుడా ఈ బలముతో బయలుదేరు తృతీయరే మూడోదిగా తన చోద్యార చౌద పదరి ఆరో అధ్యాయం పద్నాలుగో వచనములో అక్కడ మూడు మాటలు దేవుడు చెప్పారు ఏకో మొదటిది ఏ విక్రమశాలి పరాక్రమశాలి దుద్యరే రెండోదిగా ఈ బొడరే జావో ఈ బలముతో బయలుదేరు తృతీయరే మూడోదిగా ఈ బొడ దొరికి తుమ్మి జావచ్చు మూ తుమర సంగర రోహి నేను నీ తోడుగా ఉంటా హలో ఉన్నారా ప్రైజ్ ద లార్డ్ ప్రైజ్ లార్డ్ చెప్పలేదు హల్లెలూయా కోనందుకి ఎవరు వందనాలు చెప్పలే సరే తందరు విశ్వాసకు సుస్థిర కొరువపై దేవుడు గిదియోనక విశ్వాసాన్ని బలపరచుటకు ఈశ్వర తీరటి పద కూర్చుంది దేవుడు మూడు మాటలు పలికారు కొత్తర కూర్చుంది ఆయన మాటల్లో చెప్పబడుచున్నది ఈ కొత్తర మాత్రమే ఆయన మాటల్లో మాత్రం కాదు తందర విశ్వాసకు ఒట్టల బాబ కొరువపై తన విశ్వాసాన్ని బలపరచుటకు ఈశ్వర అద్భుత దేవుడు అద్భుత కార్యాలు కూడా చేస్తున్నారు ఈశ్వర కొరబటే అద్భుత కోణవాళ్ళు తొమ్మిది దేవుడు చేసిన అద్భుత కార్యం ఏంటో చూడండి ఆ సత్తవాళ్ళే అప్పుడు ముక్కై వారు అప్పుడు నేను చెప్పిన సారాంశం మీకు అర్థమవుతుంది ఆ కోణ తర ఈశ్వర కొరత అద్భుత కోణం దేవుడు చేసిన అద్భుతం ఏంటో సెట అప్పుడు మానకు సత్తవాళ్ళే అప్పుడు మానక ముక్కై వారు పదరు అర్థం జానిపారు అప్పుడు నేను చెప్పిన సారాంశం మీకు అర్థమై వస్తుంది ఆ కోణ తర అర్థం దాని ఆరో అధ్యాయానికి రండి తన ఎక్కువ సిపద పడదు 21వ వచనం బస్ చాలు చాలు దేవుడు ఆయన పట్ల చేసే అద్భుతం మీరు చూడండి సభ బొర్రపై సమయం సత్తుపై శీఘ్ర అవన్నీ పూర్తిగా వివరించడానికి సమయం లేదు కాబట్టి మళ్ళీ అన్ని చెప్పట్లేదు ఏమంటే బలి అర్పణ కొరుచుంది ఇప్పుడు ఈయన ఒక బలి అర్పించుచున్నాడు తాడిశూన్య రొట్టె అనలే ఆయన ఏం చేశారు ఒక రొట్టెని తీసుకొచ్చాడు పులుపులేని ఒక రొట్టె తెచ్చాడు ఆ తాడిశూన్య రొట్టె అణికిరి పులుపులేని రొట్టె తెచ్చుకొని చే సైరో ప్రరొక్కిలే ఆయన రాయ మీద ఉంచాడు అదే రీతిగా మాంసం కూడా ఉంచాడు ఈ సదా ప్రభుంద్ర దూత అప్పుడు దేవుని యొక్క దూత స్పర్శ కరువ ద్వారా తన కర్ర యొక్క అంచు ద్వారా దానిని ముట్టినప్పుడు ఏ శైల ఊపరు అగ్ని వారలే ఆ రాతి మీద నుంచి అగ్ని బయలుదేరింది అది రాత్రి తమ జాన ఈ రోజు రాత్రి నీవు తెలుసుకో గిదియోనికి విశ్వాసం గొడవపై గిదియోనొక విశ్వాసాన్ని పెంచడానికి
దేవుడు వాక్యం చెప్పడం మాత్రం కాదు దేవుడు మూడు మాటలు పలికాడు విక్రమశాలి వాళ్ళు కొగిలే పరాక్రమశాలి అయిన బలాఢ్యుడు అని చెప్పారు ఈ బలముతో బయలుదేరని చెప్పారు దేవుడు చెప్తున్నది నేను నీ తోడుగా ఉన్నాను అంత మాత్రమే కాదు అగ్ని ఆయన అర్పించిన బలియాగము మీద అగ్ని కూడా దిగింది కోటి ఎక్కడ అగ్గి దిగింది కోటి ఈ బలియాగములో ఎక్కడ అగ్గి కొట్టే అగ్ని ఏ రాయి మీద ఉంచబడాదో ఆ అంచు ఆ రాయి అంచులో నుంచి అగ్గి వచ్చింది అద్భుతం అది ఒక అద్భుత కార్యమే మనరే విశ్వాస బడి వారు ఆరంభ అన్ని చూసేసరికి గిదియోన్ యొక్క మనస్తత్వములో విశ్వాసం పెరిగొచ్చింది ఎప్పుడు కూడా తన జీవితంలో ఇలాంటి అద్భుతం చూడలే ఎప్పుడు కూడా ఒక రాయలో నుంచి నిప్పు కారేది అగ్గి వచ్చేది ఆయన చూడలేదు అప్పుడు దేవుడు ఈ అద్భుతాన్ని చేసేది అద్భుత బడి అగ్రభావో చూవ మాత్రమే శైల ఉప్పుర అగ్ని బారకొని సబ్బు దంశకొలే ఆయన పట్టుకు దేవదూత పట్టుకున్న కర్ర యొక్క అంచు రాయని తాకేసరికి అగ్గి వచ్చింది హలో దేఖ భాయి వినండి సోదరుడు రెండు అద్భుతాలు ఏమేమి అద్భుతాలు అగ్ని బారివా ఆ రాతి నుంచి అగ్గి రావడము వచ్చి శుక్ల జోష్టి స్పర్శ ఒక ఎండిన కర్ర పడితే ముడితే అగ్గి వస్తుందా అప్పుడు చెత్తబడి తార మనోర విశ్వాస బొడి ఇది చూసేసరికి గిదియోన్ మనస్తత్వములో విశ్వాసం పెరిగొచ్చింది చెడ మాత్రం అంత మాత్రం కాదు అరే దుద్ధి అద్భుత కొరబట్ట దేకో రెండో అద్భుతాన్ని ఆయన చేసేది మీరు చూడండి సరే చో అధ్యాయం 38 పడుంది ఆరో అధ్యాయం 38వ వచనం చదవండి రెండో అద్భుతాన్ని దేవుడు చేసేది కళ్ళు ఏటా కొవ్వుతులే ఇది నేను చెప్పుకొచ్చాను చెత్తపై వేసి చక్కు కొయ్యాలని వర్ణించాలని కోరట్లేదు చెట్టు కూడా కొడతలే అక్కడ ఏం జరిగిందంటే తివగొట్టే చర్మ పొక్కలే ఆయన ఏం చేశారంటే ఒక తోలు నుంచాడు దాని మీద ఆ తోలు మీద మంచు పడును గాక అని కోరుకున్నాడు రాత్రి అప్పుడు ఆ రోజు రాత్రిన గోడ కొట్టిలే ఏమి జరిగొచ్చింది ఆ చర్మ ఉప్పరే కక్కర పొడలే ఆ తోలు మీద ఏమొచ్చింది మంచు పడింది చర్మకు కొడకొరలే అప్పుడు ఏం జరిగిందంటే ఆ తోలుని తీసుకొని పిసికి పిండేసరికి ఏమొచ్చింది నీరు కారు వచ్చింది ఇక్కడ చూసుకో రాత్రి విత్తరే ఒక రాత్రిలోగా చోటియా కొట్టే స్థానరే మాత్రం కక్కర పొడిలా అంటే చిన్న ఒక ఏంటి ఆ తోలు మీద మాత్రమే మంచు పడింది విశ్వాస బడి ఇది చూసేసరికి ఇంకా విశ్వాసం అధికమైంది ఇంకా తృతీయ అద్భుత కోణకొలే మూడో అద్భుతం ఏం జరిగిందంటే తన 40 మొద దాకందు దాని 40వ వచనం చూడండి హలో ఏమే తృతీయ అద్భుత ఈశ్వర కొరిచంది బస్ మూడో అద్భుతాన్ని దేవుడు చేశారు ఏం అద్భుతాన్ని చేశారు చర్మం ఆ తోలైన బొచ్చు మీద కొడుకొని కక్కర పొడాలి అక్కడ మంచు పడకూడదు శుష్క భూమినే కక్కర పొడి వారు వచ్చి ఎండిన ప్రదేశం అంతటిలో ఏం పడాలి మంచు పడాలి ఆ రాత్రి ఆ రోజు రాత్రిన కొడగొట్టిలే ఏం జరిగింది సొప్పు వాడ కక్కర పొడలే ప్రతి చోటున మంచు పడింది హిందు లోమతివ చర్మరే కక్కర పొడి
పడినంది కానీ ఏమైంది ఆ బొచ్చుగలరా తోలులో మాత్రము మంచు పడలే అయ్యో ఆది రాత్రి తో దేఖవాయి ఈ రోజు రాత్రి నీవు తెలుసుకో సహోదరా వీరు మరుసకు ఒక పిరికివాడికి ఆది రాత్రి విశ్వాసర సపణ కరువపై విశ్వాసముల బలపర్చుటకు ఆది రాత్రి ఈశ్వర అద్భుత కొరిచింది ఈ రోజు రాత్రి వేళ దేవుడు అద్భుత కార్యాన్ని చేస్తున్నాడు ఆది రాత్రి ఈ రోజు రాత్రి వేళ విశ్వాసర సపణ కరువాని వంది నిన్ను విశ్వాసముల బలపర్చుకునేటకు మొండడికి ఈశ్వర అద్భుత కామ కరంది సంఘం పట్ల దేవుడు అద్భుత కార్యాలు చేసేవాడే దేవుడు ఎబ్రి పత్రికలోకి వస్తే ఎబ్రి పత్రిక 2వ అధ్యాయం ఎబ్రి పత్రిక 2వ అధ్యాయము తర తీని పద పడివా దాని 3వ వచనాన్ని చదువుకుందాం ఏ పౌలు కోణ కోచంది బోలి అప్పుడు మారటి కదే కందు పౌలు గారు ఏం చెప్తున్నారు అన్నది మనం చూద్దాము సూజన క్రియ మహాత్మ గారు నానా సూజన క్రియ బస్ బస్ హలో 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 చూడండి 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 అచ్చట తీరట విషయ ఈశ్వర కొయ్యమట తుమ్మ దెక్కి లెక్కి అక్కడ 3 మాటలు 3 పద ప్రయోగాలు చెప్పింది మీరు చూచారా దేవుడు చెప్తున్నది తహతో ప్రథమలే ప్రభువుల ద్వారా కొదితో హోయి శ్రవణ పరిచిగా వ్యక్తి మానవ ద్వారా అంబ మానవ నికోటోరే ప్రమాణ సిద్ధో ఎలా ఏ సంబంధోరే ఈశ్వర మధ్య నిజ ఇచ్చానుసారే నానా చిన్న ఓ అద్భుత కర్మ పూణి వివిధ శక్తిర కార్య ఓ పవిత్ర ఆత్మాంగ అన్యోన్య దాన మొదటిగా దేవుడు మాట్లాడతారు ఈశ్వర కోణ కొరుచుంది దేవుడు ఏం చేస్తారు చిన్న కొరువుని చూపిస్తారు చూపిస్తారు అద్భుత కొరువు అద్భుతాన్ని చేస్తారు అద్భుత కర్మ కొరువు అద్భుత క్రియలను చేస్తారు విభిన్న ప్రకార శక్తి కార్యం అనేక రీతి గల శక్తి యుక్తమైన పనులను రుజువుపరుస్తారు హలో మొండలికి సబల కరువాపై సంఘాన్ని బలపరుచుకునేటకు ఈశ్వరంగర వాక్య స్థిర కరువాపై దేవుని యొక్క వాక్యాన్ని స్థిరపరుచుకునేటకు ఈశ్వర ప్రథమర కొత్త కొహంది మొదటిగా దేవుడు మాట్లాడతారు ఈశ్వరంగర వాక్య కొహివ దేవుని యొక్క వాక్యాన్ని విదజల్లుతారు వాక్య కొయిల పొరే పొరే వాక్యాన్ని తెలియపరిచిన తర్వాత దేవుడు కొన్ని సూచనలను చూపిస్తారు బుద్ధిరే రెండోదిగా అద్భుత కర్మ చాలా రకమైన అద్భుత క్రియలు చేస్తారు ఆశ్చర్య క్రియలు చేస్తారు దాని తర్వాత విభిన్న శక్తిర కార్యం అనేక శక్తుల యుక్తమైన కార్యాలు చేస్తారు మొండలి విత్తర ఏమిది గొట్టి ఈ రోజుల్లో సంఘములో ఎలా నెరవేర్చబోచున్నది మొండలికి సబల కరువాని మంది సంఘాన్ని బలపరుచుకునేటకు మొండలిన విశ్వాసమైన దుర్బల ఏజాయిచి సంఘములున్న విశ్వాసులు బలహీనులైపోయారు మొండలిన విశ్వాసమైన వీరు అయ్యాయిచి సంఘములున్న విశ్వాసులు ఏం బిరికోలైపోయారు సేవానికి సరే కొనకొరుచుంది వారికి దేవుడు ఏం చేస్తున్నారు వాక్యాన్ని విదజల్లుతారు వాక్యం చెప్పడం మాత్రం కాదు వారికి కొన్ని సూచనలు ఇస్తారు కొన్ని సూచనలు అనేక సూచనలను దేవుడు ఇస్తారు అద్భుత కామ కరువు అద్భుత కార్యాలను దేవుడు చేస్తారు శక్తి కార్య కరువు అనేక రీతి గల శక్తి యుక్తమైన దేనికోసం దేనికోసం తుమకు విశ్వాస సమర కరువుపై నిన్ను విశ్వాసంలో పెద్ద చేయుటకు అవిశ్వాసకు దూర కరువుపై నీ అవిశ్వాసాన్ని దూరపరుచుకునేటకు చేసిన అదే ప్రకారముగా అవమానకు ఈశ్వర కరువాపై దావుచుంది మనలో కూడా దేవుడు చేస్తారు అయ్యే ఆజి రాత్రి తుమ జానో భాయి రాత్రి నీవు తెలుసుకో ఈ రాత్రి అద్భుత కొలాపరే
ఈ రోజు రాత్రి వేళ అద్భుతాన్ని చేసిన తర్వాతే గిదియోనికి అద్భుతం దక్కిన పోరే గిదియోనికి అద్భుతాన్ని చూపించిన తర్వాతే గిదియోనికి ఈశ్వరు కగ్గుచంది గిదియోనితో దేవుడు చెప్పేది సాత్ర పొందర పోదరే 7వ అధ్యాయం 15వ వచనములో విచారకర్త సాత్ర పొందర పోదరే న్యాయాధిపతులకు పుస్తకం 7:15 లో సాత్ర మార్కు తమరు ఆత్రే సమర్పణ కరు బాబు శత్రువులను నీ చేతికి నేను అప్పగించుతా ఏ గిదియోనికి కగ్గుచంది గిదియోనితో దేవుడు చెప్పేది శత్రు ఆయుధాలు ఎక్కడ రాసిన పత్రిక 10వ అధ్యాయము 4వ వచనములో దుద్యకరింది చారిరా దసర చారిపోదరే 2 కొరింథీ 4:10లో దసర చారి 4:10 పదిలో నాలుగు అక్కడ రాయబడి ఉన్నది అస్త్ర శస్త్ర విషయ పౌలు గారు కౌచుంది గాని అక్కడ పౌలు గారు చెప్తున్న మాట మీరు చూడండి పౌలు కోడ కౌచుంది పౌలు ఏం చెప్తున్నాడు సంఘ బిడ్డలకు మండలిన విశ్వాసి వారికి కౌచుంది సంఘ బిడ్డలతో చెప్పేది అమర ఆయుధాలు శారీరక సంబంధించినవి కావు మన అస్త్ర శస్త్రాలు శారీరకమైనవి కావు ఇంకెలాంటివి అవే అమర శక్తి ఎలా ఈశ్వరు గారి శక్తి ద్వారా దేవుని యొక్క మహాశక్తి ద్వారా అమర అస్త్ర శస్త్ర కోణం మన అస్త్ర శస్త్రాలు ఏమిటి గతగల దాడినాంది అవే కొందరికి అది తెలియట్లేదు యుద్ధ కార్ర యుద్ధం ఎవరిది సదా ప్రభు దేవునిదే యుద్ధము ఈశ్వర యుద్ధ కరు దేవుడు యుద్ధం చేసేవాడే అమర ఆయుధ కోణం మన అస్త్రాలు ఏమిటో ఓ సేట ప్రేమ అది ప్రేమ వచ్చినది అది విశ్వాసం అది విశ్వాసం వచ్చినది అది భరోసా వచ్చినది అది నిరీక్షణ వచ్చినది అది నీతిమంతత్వం అవుతున్నది సత్యం అంటుంది అది నిజాయితీ అవుతున్నది అది ఉపవాసం అంటుంది అది ఉపవాసం అవుతున్నది అది ప్రార్థన అంటుంది అది ప్రార్థన అవుతున్నది అదే అమమానకర ఆయుధాలు అవన్నీ మన జీవితంలో ఉన్న అస్త్రాలు నేను చెప్పింది మీకు అర్థమవుతున్నదా లేదా అమర ఆయుధ కోణం మన అస్త్రాలు ఏవి ప్రయోజనం అమర ఆయుధాలు ప్రైజలు మన అస్త్రములు కొకిచ్చరాయి ఏమి కాదు అది కొట్టే ప్రేమ అందులో ఒకటి ప్రేమ దుద్దర విశ్వాసం రెండోది విశ్వాసము తృతీయ భరోసా మూడోది నిరీక్షణ చతుర్థరసే ధర్మీయత నాలుగోది నీతిమంతత్వం పాంచో ఐదోది ట్రూత్ సత్యం నిజాయితీ సత్యము ఉపవాసం దాని తర్వాత ఆరోది ఉపవాసం ప్రార్థన ప్రార్థన ఆయుధాలు ఇవే మన అస్త్రాలు అదే ప్రైజలు హల్లెలూయా కేకదడ బుజ్జిపరచంది జానినంది ఎందరికి ఇది అర్థమవుతున్నదో నాకు తెలియట్లేదు ఈ రాత్రి తమ జాన భాయి ఈరోజు రాత్రి వేళ తెలుసుకో సహోదరా అప్పుడు మానంగరావు విషయం అది భోలవర జానందు మీ యొక్క విషయాలు మీరు బాగా తెలుసుకో అబ గిదియోన్ గాత్ర కోణం ఆయుధం గిదియోన్ యొక్క చేతిలో ఉన్న ఆయుధాలు ఏమిటో కోణం వచ్చి తార గాత్ర తూరి ఆయన చేతిలో ఉన్న ఆయుధం బూర దుద్యో రెండోది మట్టి పాత్ర మట్టి కుండలు తృతీయో మూడోది దిగుడి దీపము దిగుడి బలికోలే మోసారు దీపటి
చూసారా తన అస్త్రాలు ఏడా కదారో యుద్ధ కర్బరో జీన్స్ వచ్చి ఇదే యుద్ధం చేయడానికి ఉపయోగించే అస్త్ర శస్త్రాలు ఏడా ఏడా దొరికి యుద్ధ కర్బప జీవా సమర లోకమన కోణ కొహంది ఇవన్నీ అట్టుకొని యుద్ధానికి వెళ్తే ప్రజలు ఏమంటారు అయ్యే సైమన సమ కొయిబో వారు చెప్పేది సైమన సమస్త కొయిబో ఏ బుద్ధు కోణ కామ కర్బప జావుచంది ఈయన ఏం చేయడానికి వెళ్తున్నాడు ఈయన ఏటి యుద్ధానికి ఎలాగే బయలుదేరాడు ఏడా దొరికి కొలే కోణ జీతి పారిపోకి ఇది ఇలా చేసుకొల్తే యుద్ధం గెలుస్తాడా ఏమిది సమతి ధారణ గుడిక సమాన ఇలాంటి చాలా ఆలోచన వాళ్ళ హృదయాల్లో రావచ్చు ఈ పాస్టర్ కోయిలైతే పాస్టర్ ఇమిది కోయిల కోణ అవో ఈ పాస్టర్ గారు ఇలా చెప్తే ఏం జరుగుద్ది పాస్టర్ గారికి కోచి తుమే బుద్ధి నై ఈ పాస్టర్ గారికి బుద్ధి లేదేమో సమితి కోయి పారే అలా చెప్పొచ్చు అనేక లోకమాన బావుచంది అనేకులు అనుకునేది అమ్మాదమా అదే పాస్టర్ గారికి మొత్తం బుద్ధి నై బలి కథ విశ్వాసమైన కోంది కొంతమంది విశ్వాసాలు అనుకునేది పాస్టర్ గారికి బుద్ధి లే కేత జన కోచంది ఆగ్యా మత బుద్ధి నై బోలి కోంది అందరు చెప్తారు అయ్యగారు నాకు బుద్ధి లేదు బోల బోల పాట పడి పారనంది నేను ఎక్కువ చదువుకోలేదు అమ్మా తమ ఉపవాస ప్రార్థన కరు అప్పుడు చెప్తున్న మాట మీరు ఉపవాస ప్రార్థన చేసుకో అసలుకి కోచదు ఉపవాస కరు ప్రార్థన కరు పాస్టర్ గారు చెప్తారు ఉపవాసం ప్రార్థన చేసుకో అమ్మా ఏమిది కోయల బుద్ధి అసువకి ఎలా చేస్తే బుద్ధి వస్తదా కేత జన చెమిది ఎక్క చిందా కొరుచంది ఇలా చాలా మంది అనుకునేది అప్పుడు మన ప్రార్థన కొని దేఖో మీరు ఒక్కసారి ప్రార్థన చేసి చూడండి బుద్ధి మిలువకి నై బలి బైబిల్ కోచంది బుద్ధి వస్తదా లేదా బైబిల్ తెలియదు రుజువు పరిస్థితి బైబిల్ కోతి యాకోబు కోచంది బైబిల్ బైబిల్ లో యాకోబు గారు చెప్తున్నది తమమానకర జ్ఞాన నోతి బాలోక మన మోనికట కసు జ్ఞానము తెలివి లేని వారు నా ఎదుటకు రండి కోటి కసి వాపై కోచంది ఎక్కడికి రమ్మని చెప్తున్నారు ట్యూషన్ క్లాస్ కసో బోలి కోయినంది ట్యూషన్ కి రమ్మని చెప్పలే ఏ ప్రైజ్ లోడ్ కోనాడు ఎవరు వందనాలు చెప్పలేదు ఉపవాస ప్రార్థన చెప్తున్నారు అమ్మగా అమ్మా నీ ఉపవాసము ప్రార్థన చేసుకో ఎమిది కూర్చోంది ఇలా చెప్తున్నారు సత్యవాళ్ళు తుమ్మే పోవచ్చు కోణం ఈ ఆగే కోయిల కోణం ఆగే కోణం వచ్చి ఉపవాస ప్రార్థన కోల బుద్ధి మిలివక్కి ఏంటి ఐగర్ ఇలాగా ఉపవాసము ప్రార్థన చేస్తే బుద్ధి వస్తుంది ఐగారు చదవండి హలో చూసారా ఈశ్వర దోషను ధరి ముక్త హస్తరే సదా ప్రభు సమస్తం గో ధాన కొరంది కోణ కోయిలే దేవుడు ఏం చెప్పారు ఒడియరే దేవు ఈశ్వర దోషను ధరి ముక్తి హస్తరే సదా ప్రభు గో ధాన అంజమాకి ఉన్నడ వాయికమ్ము అంజమాకి ఉన్నడ వాయికి కిందు తుమ్మ మానంగ మధ్యవరు జబే కాహారి జ్ఞానర అభావతాయే ఏపె దేవు ఈశ్వర దోష నోదరి ఈశ్వర దోష నోదరి ముక్త హస్తరే సమస్తం గో దాన కొరంది తహాంగ చమురేసే ప్రార్థన కొరు కొణ కొరువరకి జ్ఞానపై 1:5 యాకోబు పత్రిక ఏం చెప్తున్నది జ్ఞానం తెచ్చుకోవడానికి సదాప్రభుంగ నికొటరే ప్రార్థన తమ కొణ కొరువరకి జ్ఞానం తెచ్చుకోవడానికి నీవేం చేసుకోవాలి అనుకునేది అయ్యగారు చెప్తున్న మాట ఏంటే ఏమవుతుంది ఆజ్ఞా కోవతుల కొయిబా ప్రకారం కోరతలు మొత్తం స్కూల్ రాజువారు అయ్యగారు చెప్పినట్టుగా జ్ఞానం తెచ్చుకోవాలంటే నేను బడికి వెళ్ళాలి చదువుకోవాలి ట్యూషన్ గురువారు లేకపోతే ట్యూషన్ చేసుకోవాలి ట్యూషన్ మాస్టర్ అది మనల్ని ఆలోచన మంచి ఆలోచనలో నడిపించిన ఆత్మ
बड़ा बड़ा बलम कला आत्मा ताकर कोड़ कर के ज्ञान विवेक आत्मा अदि तेलिवि निच्चिन आत्मा एमदि सात प्रकार ज्ञान दब बोलि सेट लक दाय अकड़ एड़ विधालैन ज्ञानमुनु तेलिविनि इस्तारन रायबडुंदि अदि रात्रि मो छेड़ कोइकरि कोला सेमदि समय बड़ा दिवो इला चेप्पु केल्ते समय एक्कुव दाटुकु पोद्दि भाई सहोदरुडा अदि रात्रि ईरोजु रात्रि वेला एड़ा तुमर आयुधो इदि नी ओक अस्त्रमौ छेड़ बोलु तुमर प्रार्थना नी प्रार्थना ईश्वरुनि कडे असो देवुनि एदटकु रा दूर पड़ीबा विश्वास दिन प्रार्थना इस्राएल प्रजलु यरीहो गोडल चुट्टुन एन्नि मारु तिरिगारु एडव रोजु तिरिगेसरिकि एमैंदि अदि कूलिपोयिनायि प्रार्थना करि देखो प्रार्थना चेसुकोनि चूडु प्रार्थना चमत्कार काम गोट्टिबो प्रार्थना द्वारा अद्भुत कार्यालु जरुगुतायि విశ్వసించరు రాత్రి రాత్రి అలాగైతే రాత్రి వేళ ఓ గిదియోన్ దొల యేసునామ బారో గిదియోనేతో ఉన్న గుంప యేసునామంలో బయలుదేరు ఈ రాత్రి బయటికిరా రాయగడ సంఘమిటలకు రాయగడలో ఉన్న సంఘమిటలకు రాయగడ మండలిన విశ్వాసి మార్కు పవిత్రాత్మ మత కౌచొంది రాయగడ సంఘస్థలతో సహా పరిశుద్ధాత్మ దేవుడు మాట్లాడేది తామ గిదియోన్ దొల పరి బారజా నీవు గిదియోని యొక్క గుంపలో బయటికిరా తమరు ఆగ్యాంగర్ కొత్త సును రాయగడ మాటను విను అద్భుత దగ్గి అపజావుచొంది అద్భుతాన్ని దేవుడు చూడగలి విభజించారు గొట్ట దొలరే సోయ జడో
ఒక గుంపులో 100 మంది ఆమె కొట్టే దొడ్ర 100 జనం ఇంకో గుంపులో 100 మంది ఆమె కొట్టే దొడ్ర 100 జనం ఇంకొక గుంపులో 100 మంది ఇలా మూడు గుంపులుగా మార్చేశారు ఏమార్కు పొటైకిది శమరంగర చౌడి విత్రకు పొటైలే వీటి వీరందర్ని ఏం చేశారు దండులోకి నడిపించి తీసుకెళ్లారు సడి పొటైల వరే విషకోడం వచ్చి పోలే తమ దేకదు ఆ దండులోకి పంపించిన తర్వాత ఏం జరిగిందో చూడండి అప్పుడు మన దేకి వరే వచ్చేసేవే విషయం మీరు ఆ విషయాన్ని బాగా చూడాలి ఆ విచారకర్తర పుస్తకం కసందు న్యాయాధిపతులకు పుస్తకానికి రండి చోద్యం मध्यान प्रगरी रे मध्यान प्रगरी रे सायंत्र वेला हलो सुन सुड़ सुन विनि हलो कोई सुन विन क्षमी मध्यान समय चोट पर्यतमचु रेल आर गंटल वर को समय నడి జామున అని చెప్పేది సే సమయరే కొడకొలే 2 గంటల నుంచి 6 గంటల వరకు ఉన్న సమయంలో ఏం చేశారంటే సే చౌడి విత్రకు ప్రవేశం కొలే వారి దండు లోపలికి అడుగు పెట్టిరి చెడి ప్రవేశంలో కొడకొర్చింది దండు లోపలికి అడుగు పెట్టిన తర్వాత ఏది దొల టీఐ కొలే ఈ ముగ్గురు గుంపులు విడివిడిగా వెళ్ళారు అది రాత్రి ఈ రోజు రాత్రి వేళ అప్పుడు మన జామున సమయరే అప్పుడు మన కొడకొర్చింది सिद्धांत अनुसरी समय चावे अग्नि पैके चूपे हलो चूसरा रायवाड़ी इवे माइक
पुणि सेमाने सही 300 तूरी बजान दे सदा प्रभु प्रत्येक लोकर गठबो अपना सांगी वो समुदाय सैन्य दल विरुद्ध रे छड़ाइले हेलो ఏడి లెఖా చాయించండి తుమ్మ సుణం ఇక్కడ రాయబడిన మాట మీరు చూడండి ఏడాది తిరిట కామ సమర ఏక స్వరణ కొరయే మూడు పనులు ఒకేసారి వాళ్ళు చేశారు ఒకటే తూరి బదలే ఒకటే బూర ఓదారు దుద్దిర మట్టి కుందర కొట్టాడులే రెండోదిగా మట్టి కొండను ఎరగొట్టారు తృత విషయం మూడో మాట ఆ మోసాలు నియాజలకు ఉప్రటెక్కిలే వారు ఏం చేశారు దీపట్టిని వెలిగించి పైకి చూపించారు సత్తవాళ్ళే అప్పుడు ఈ చవిడి బిత్తరు అప్పుడు ఈ దండు లోపల శత్రుమానే దాడి ప్రారంభం అప్పుడు ఈ దండు లోపల ఉన్న శత్రువులంతా కూడా ఇటు అటు పరిగెడ్డ మొదలెట్రి ఈ శత్రుమాన నిజం కడ్గు ఆ శత్రువు లెక్క వారి వారి కడ్గాలు పొడిగలే వారి వారి మీద పడిపోయినాయి గిదియోన్ యుద్ధం కొరనంది గిదియోన్ యుద్ధం చేయలే యుద్ధోగ కొరివాపై అశివా లోకమానగర సత్తే లోకమానగర కడ్గు శమానగర ఉప్రక్కు పొడిగలే యుద్ధం చేసుకొచ్చిన వారి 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 కత్తులే వారి వారిని నరుక్కున్నది ఈ రోజు రాత్రి వేళ ఒకటి కొత్త కొయ్యాపాంది ఒక మాట చెప్పాలని కోరుచున్నాను మట్టి పాత్ర అమర శరీరం ఈ మట్టి కొండ మన శరీరం అవుతున్నది అమర శరీర భంగిలే మన శరీరం బద్దలైతే అమర శరీర భంగికి నీ ఆ తొలగి వరొచ్చి మన యొక్క శరీరము బద్దలై అగ్గి బయటికి రావాలి అది రాత్రి రాత్రి వేళ తుమర శరీరము మట్టి పాత్ర భంగికి నీ ఆ తొల నీ యొక్క శరీర రూపమైన మట్టి కొండను బద్దలు కొట్టించేసి అగ్గి కాల్చేసుకో అప్పుడు యుద్ధం గెలుచుకుంటావు ఈ రోజుల్లో యుద్ధాలు ఎందుకు గెలవట్లేదు మట్టి పాత్ర భంగి శరీరమైన మట్టి కొండలు ఎరగొట్టడానికి ఇష్టం లేదు మట్టి పాత్ర మట్టి కొండ అని చెప్పేది మట్టి శరీర రూప మట్టి పాత్ర భంగిమో మన శరీరమైన మట్టి కొండ ఎలా బతులు ఉపవాస ప్రార్థన ద్వారా ఉపవాసము ప్రార్థన ద్వారా దీని దిన ఉపవాసం మూడు రోజులు ఉపవాసం ఉపవాసం చేసుకుంటూ నీ శరీరాన్ని నువ్వు బద్దలగొట్టుకో నలగొట్టుకో శత్రువులు తమ్ము తాము నరుక్కొని చచ్చిపోతారు గీత సంగీతం ఏమిటి ఒక వాక్యం వచ్చి గీతంలో ఒక వాక్యం ఎలాగుంది గీత సంగీతం 91 కీర్తనలు 91 లో సాత్పదరే ఏడో వచనములో తుమర బామ పక్కన అజార్ లోగో నీ ఎడం పక్క 1000 మంది వచ్చిన ఢాన పక్క అజార్ లోగో పడివు నీ కుడి పక్క 1000 మంది పడతారు అలా బైబిల్ కొయ్య మాట తుమ కత్త స్పష్టం దాకో బైబిల్ లో చెప్తున్న మాట మీరు చూడండి 91:7 ఆ గేస శత్రు మన కెమిది పొడి బాప దాచండి ఎలా పడిపోయేది అలా బైబిల్ లో కథ ఇచ్చింది బైబిల్ లో రాయబడి ఉన్నది ఆ తుమర గొట్టే సైడ్ రే ఒక పక్కన తుమర భామ పక్కన సహస్ర లోగో దాన పక్కన చూసారా ఎడం పక్కను కుడి పక్కన వేల వేల మంది ప్రజలు పడతారు ఎడం పక్కనే 1000 మందిలు నీ ఎడం పక్క 1000 మంది కుడి పక్క 1000 మంది ఎడత సైడ్ లో 1000 వలత సైడ్ 10,000 నీ ఎడం పక్క 1000 నీ కుడి పక్క 10,000 మంది ప్రజలు పడతారు శత్రుమాన పొడి బాబుని బైబిల్ కోవుతుంది అలా శత్రువులు పడతారని బైబిల్ చెప్తున్నది అది రాత్రి అలాగైతే రాత్రి ఈ రాత్రి కైవర అర్థం రాత్రి నేను చెప్పిన అర్థమేమనగా విశ్వాస పరివర్ణ గిద్యో విశ్వాసముతో నిండిన గిద్యోను శత్రుమానకు పొరస్తక్కలే శత్రువులను అందరినీ ఏం చేసి ఊడగొట్టించేశాడు ఏమో కేమది అది ఎలా జరిగింది విశ్వాస ద్వారా విశ్వాసము ద్వారానే అది రాత్రి విశ్వాస ద్వారా శత్రుమానకు మనసక్కని పరివ అలాగైతే ఈ రోజు విశ్వాసము ద్వారా శత్రువులను ఓడగొ వెనక దేశం ప్రజలు వచ్చాక అయ్యోలే ఈ సరే కట్టాలి సంతోషం అయ్యాడు వెనకైపోతే దేవుని ఎందుకు సంతోషం కావట్లే హలో ఈ బాక తుమ్మపై
బంగారంతో బయటికి తీసే చోటుని చూశారు చోటుని చూచాడు చెట్టుకి కామ కరిబా దేమ పొలయల అక్కడ దేమ పనిచేయడానికి వెళ్ళిపోయాడు అదే తిమోతి ద్వితీయ తిమోతి అర్సన విషయము కోచి రెండో తిమోతిలో రాయబడిన మాట ఏం చెప్పేది దేమ జగత్తుకి ప్రేమ కొరి దేమ లోకాన్ని ప్రేమించి పౌలు గారికి చడిదల బోలి బైబిల్ లో కదా అవును విడిచి వెళ్ళారని రాయబడి ఉంది అదే పొచ్చకు జయించి బోలి బైబిల్ లో కదా ఆయన వెనక్కైపోయాడని రాసింది ద్వితీయ తిమోతి 4 అధ్యాయం 10 పదం రెండో తిమోతి 4 10 వచనములు దేమ జగత్తుకి ప్రేమ కొరి తెస్సలోతే మొత్త చడికి సంతోషము కలగట్లే అది రాత్రి ఈరోజు రాత్రి వేళ అప్పుడు మారే మా ఇక పొచ్చక ఇచ్చిన ఆగేచి నీవు వెనక్కైపోయావా ముందుకు అవుతున్నావా శిష్యమైన శిష్యులు అడిగేది జావుచ్చుంది వెళ్తున్నారు అప్పుడు పీతర్ తో ఏసై చెప్పింది నీకు కావాలంటే మీరు వెళ్ళొచ్చు అదే జోనస్ సమాచారం ఆరో అధ్యాయంలో మాట చెప్తున్నా జాయిపారి నీకు కూడా ఇష్టం ఉంటే వెళ్ళిపోవచ్చు అప్పుడు పీతర్ చెప్పేది ఓ ఆనంద జీవన తుమర బక్కరి తుమట్టు తుమకు చడికి ఆమె కోటికి జీవం నీ చేతిలో కదా నిత్య జీవం ఉన్నది నిన్ను విడిచి మేము ఎక్కడికి వెళ్తాం అది రాత్రి ఈ రోజు రాత్రి వేళ సబు ఈశ్వరం కొట్టారే బాయి అన్ని ఏసయ్య చేతిలోనే ఈశ్వరుడు తడికి చెప్పారు ఏసైని విడిచి వెళ్తే నీకేమి దొరకదు గిదియోనుపురి గిదియోనుల గిదియోనుల దొలబారు గిదియోనులో ఉన్న కుప్ప బయటికి రమ్ము యేసు నామరే యేసు నామములు ఈ కాలరి ఈ రోజుల్లో ఈ కరోనా సమయరి ఈ కరోనా కాలములు గిదియోనుల దొలకు ఈశ్వరు కొచ్చుచుంది గిదియోని యొక్క గుంపును దేవుడు వెతుకుతున్నాడు దశాధ్యారులకు మనకు దొరకన్నాయి 10,000 మంది ఎక్కర్లే ఏ తిన్సలోకకు 300 మందికి అబ్రహాము సంతోషిస్తున్నారు వెనక్కైపోతే నీ ఆత్మ మాయందు సంతోషము కలగట్లేదని బైబిల్ చెప్తున్నది దేవా ఈరోజు నేను తెలుసుకున్నాం మేము విశ్వాసము ద్వారా దేవా పిరికి వాళ్ళు కాకుండా విక్రమశాలి దేవా పరాక్రమశాలిగా బలాఢ్యుడిగా ముందుకు వెళ్ళడానికి సహాయపరచండి ప్రతి ఒక్కరిని సహాయపరచండి ప్రార్థన విన్నది కొందరాలు ఉత్తరాన్ని ఇచ్చినందుకు కొందరాలు యేసు నామములో అడిగి వేడుకున్నా పరమ తండ్రి ఆమేన్.